హలో స్టూడెంట్స్, వెల్కమ్ టు గేట్ మాస్టర్స్ అకాడమీ. ఈరోజు జరిగిన ఏపీపీఎస్సీ ఏఈ ఎగ్జామ్ అందరూ బాగా రాశారనే నేను ఎక్స్పెక్ట్ చేస్తున్నాను. సో మన స్టూడెంట్స్ కొంతమంది ఎగ్జామ్ రాశారు, కొంతమంది కాదు చాలామంది ఎగ్జామ్ రాశారు. సో ఆన్లైన్ కానీ ఆఫ్లైన్ స్టూడెంట్స్ అందరూ కూడా. సో వాళ్ళ దగ్గర నుంచి ఏ క్వశ్చన్స్ వచ్చినాయి, ఎస్ఎం నుంచి ఏ క్వశ్చన్స్ వచ్చినాయి, ఎఫ్ఎం నుంచి ఏ క్వశ్చన్స్ వచ్చినాయి అనేది సో కొంత ఇన్పుట్ తీసుకొని సో వాళ్ళకు గుర్తున్న క్వశ్చన్స్ వరకు సో మనం ఇక్కడ ఎక్స్ప్లెయిన్ చేయడం జరుగుతుంది. ఓకేనా, నేను వచ్చేసి ఎస్ఎం సంబంధించిన కాన్సెప్ట్స్ ఎక్స్ప్లెయిన్ చేస్తాను. మన ఫ్లూయిడ్ మెకానిక్స్ ఫ్యాకల్టీ వచ్చేసి ఫ్లూయిడ్ మెకానిక్స్ సంబంధించిన కాన్సెప్ట్స్ని ఎక్స్ప్లెయిన్ చేస్తారు. ఓకేనా, సో ఫస్ట్ లెట్ us see what are the questions asked in strength of material. సో అన్ని క్వశ్చన్స్ కరెక్ట్ అవ్వలేదమ్మా, ఆల్మోస్ట్ ఒక 150 క్వశ్చన్స్కి సో నియర్లీ 125-130 క్వశ్చన్స్ వరకు కలెక్ట్ చేయగలిగాం గేట్ మాస్టర్స్ అకాడమీ స్టూడెంట్స్ ఇన్పుట్స్ తీసుకొని. సో రిమైనింగ్ క్వశ్చన్స్ అన్నీ కూడా మనకి అప్కమింగ్లో మన టెలిగ్రామ్లో కానీ సో మన యూట్యూబ్ కమ్యూనిటీలో కానీ సో మనం సొల్యూషన్స్ పీడిఎఫ్ సొల్యూషన్స్ అని మనం అప్లోడ్ చేస్తాం, మీరు ఫాలో అవ్వచ్చు. సో ఆల్మోస్ట్ ఇక్కడ కవర్ అవుతున్నాయి కాబట్టి నో నీడ్ టు లుక్ ఫర్ ది సో పీడిఎఫ్ మెటీరియల్. ఓకే, సో అడిగిన క్వశ్చన్, ఫస్ట్ క్వశ్చన్, ద లాంగిట్యూడనల్ స్ట్రెస్ is how many times of the hoop stress. So what is the formula to find out the longitudinal stress? PD by 4T. What is the formula to find out the hoop stress? PD by 2T. So from this one, longitudinal stress equal to 1/2 times of hoop stress. So options లో ఇది ఉంటే మనం ఆటోమేటిక్గా ఇదే టిక్ చేస్తాం మనం. ఓకేనా, నెక్స్ట్ వన్, resultant of any two force in parallelogram. So for example, if I consider a parallelogram equation, for example, if I consider some F1 force here and F2 force here, okay, now if I continue this one and if I continue this one, so this one will be the resultant force. This one will be the resultant force. So we are getting question into manaki, so resultant of any two force at a dash parallelogram. So అడిగిన క్వశ్చన్స్ ఎలా ఉన్నాయి అంటే కోప్లానార్ కాన్కరెంట్, కోప్లానార్ నాన్ కాన్కరెంట్, నాన్ కాన్కరెంట్ కోప్లానార్ సంథింగ్ ఇలా క్వశ్చన్స్ అడిగాడు. సో ఖచ్చితంగా ఏంటమ్మా ఈ రెండు ఒకే ప్లేన్లో ఉన్నాయి కాబట్టి సో రిజల్టెంట్ కూడా మనకు ఖచ్చితంగా కోప్లానార్, సో అదే ప్లేన్లో వస్తుంది మనకి. అట్ ది సేమ్ టైం ఇవన్నీ కూడా ఒక పాయింట్ నుంచి స్టార్ట్ అవుతున్నాయి కాబట్టి సో దిస్ ఆల్ ఫోర్సెస్ ఆర్ కాన్కరెంట్ ఫోర్సెస్. సో ద ఆప్షన్ ఈస్ కాన్కరెంట్ అండ్ కోప్లానార్, కాన్కరెంట్ కోప్లానార్, ఆన్సర్ దిస్ వన్. నెక్స్ట్ వన్, ద బెండింగ్ మూమెంట్ డయాగ్రామ్. సో వాట్ ఈస్ ద ఇక్కడ ఏమి ఇచ్చాడంటే బెండింగ్ మూమెంట్, క్యాలిక్యులేట్ ది బెండింగ్ మూమెంట్ అట్ 1.2 మీటర్ ఇచ్చాడు. సో మన స్టూడెంట్స్ ఇది 200 కిలోన్యూటనా 200 కిలోన్యూటన్ పర్ మీటర్ అనేది సో సరిగా ఇన్పుట్ ఇవ్వలేదు, సో వాళ్ళకి ఐడియా లేనట్టుంది. అది 200 కిలోన్యూటన్ అంటే 200 కిలోన్యూటన్ అంటే టోటల్ లోడ్ ఇంటెన్సిటీ 200 కిలోన్యూటన్ ఇచ్చుండొచ్చు, లేదా 200 కిలోన్యూటన్ పర్ మీటర్ ఇచ్చుండొచ్చు. సో వాల్యూ అయితే గుర్తుంది కానీ అది కిలోన్యూటన్ పర్ మీటరా కిలోన్యూటన్ అనేది సో మన వాళ్ళకి ఐడియా లేదు. సో రెండు మెథడ్స్ చూద్దాం మనం, సో ఎలా సాల్వ్ చేయాలి ఏంటి అనేది, నో నీడ్ టు వరీ. సో అడిగిన క్వశ్చన్ ఏంటంటే సో టోటల్ లోడ్, ఫర్ ఎగ్జాంపుల్ ఇనీషియల్గా కేస్ 1 నేను 200 కిలోన్యూటన్ అని తీసుకొని సాల్వ్ చేస్తున్నాను. 200 కిలోన్యూటన్స్ అన్నప్పుడు సో ఇక్కడ రియాక్షన్ ఎంత అవుతుంది మనకి, సో టోటల్ లోడ్ ఇంటెన్సిటీ 200 కిలోన్యూటన్స్ అయితే సో సిమెట్రికల్ లోడింగ్ కాబట్టి ద రియాక్షన్ విల్ బి 100 కిలోన్యూటన్స్ అండ్ 100 కిలోన్యూటన్స్. సో బెండింగ్ మూమెంట్ అట్ 1.2 మీటర్ అడుగుతున్నాడు కాబట్టి 100 ఇంటూ 1.2 మీటర్. So this is the sagging bending moment, and due to this loading we are having a hogging bending moment. So what is this load intensity? So 200 divided by 4. So total load intensity 200 kilonewton ante so per meter length ఎంత ఉన్నట్టు 200 by 4 అంటే 50 kilonewton per meter ఉన్నట్లు. సో ఇంటూ ఈ డిస్టెన్స్ ఎంతమ్మా 1.2. సో ఇది ఎక్కడ కాన్సన్ట్రేట్ అవుతుంది మనకి, ఈ సెక్షన్ నుంచి 0.6 మీటర్ దగ్గర కాన్సన్ట్రేట్ అవుతుంది. సో 200 డివైడెడ్ బై 4 ఇంటూ 1.2 ఇంటూ 0.6 ఎంత వచ్చింది సతీష్ క్యాల్కులేట్? 84 కిలోన్యూటన్ మీటర్. సో దిస్ ఇస్ అ ఫస్ట్ కేస్. ఏది మన 200 కిలోన్యూటన్స్ అనుకున్నప్పుడు మనకు వచ్చే వాల్యూ ఇది. లేదు సార్ ఇది ఫర్ ఎగ్జాంపుల్ 200 కిలోన్యూటన్ పర్ మీటర్ అయి ఉంటే, ఫర్ ఎగ్జాంపుల్ 200 కిలోన్యూటన్ పర్ మీటర్ అయి ఉంటే సో ద ఆన్సర్ సో ఏమవుతుందంటే the answer will be, so 200 kilonewton per meter ante so total load intensity anta 200 into 4 meter మొత్తం 800 kilonewton. 800 kilonewton ante so this will be equals to 400 kilonewton and this will be equals to 400 kilonewton. Symmetrical loading kada, so reactions will be total load by 2.
So the bending moment will be at 1.2 meter equals to bending moment at point some C point, C section దగ్గర తీసుకుంటే సో 400 into 1.2 minus 200 into ఎంత డిస్టెన్స్ ఇచ్చాడు 1.2 మీటర్ ఇచ్చాడు ఇంటూ 1.2 మీటర్ బై 2 వాల్యూ ఎంత వచ్చింది సతీష్ ఇది 336 కిలో న్యూటన్ మీటర్. సో దీస్ ఆర్ ది వాల్యూస్ ఓకేనా. 200 కిలో న్యూటన్ పర్ మీటర్ ఇస్తే ఇది వాల్యూ. ఫర్ ఎగ్జాంపుల్ 200 కిలో న్యూటన్ ఇస్తే సంథింగ్ 84 ఏదో వచ్చింది. సో దట్ విల్ బి ద ఆన్సర్ ఓకేనా. మన వాళ్ళకి అది కరెక్ట్గా ఐడియా లేదు ఆ వాల్యూ పర్ మీటర్ ఇచ్చాడా టోటల్ ఇంటెన్సిటీ కిలో న్యూటన్ ఇచ్చాడా అనేది. ఓకే నెక్స్ట్ వన్, ఈ ఏబీ సెక్షన్లో బెండింగ్ మూమెంట్ అనేది ఎలా చేంజ్ అవుతుంది అని అడిగాడు మనకి. సో మనకు ఆల్రెడీ మనం డిస్కస్ చేసాం. సో బెండింగ్ మూమెంట్ సో పారాబోలిక్ యూడిఎల్ ఉన్నప్పుడు సెకండ్ డిగ్రీ పారాబోలా వేరీ అవుతుంది. ఇక్కడ నుంచి లోడింగ్ ఏం లేదు కదా, బట్ ఏమవుతుంది మనకి ఇక్కడ సో WL/2 ఇస్ ద టోటల్ లోడ్ ఇంటెన్సిటీ. ఇక్కడ వరకు సమ్ L/4 అనుకుందాం. సో దిస్ వాల్యూ విల్ బి WL²/8 అవుతుంది. సో బట్ ఇక్కడ సెక్షన్స్ ఇంక్రీజ్ చేసుకుంటూ పోతుంటే WL/2 ఇంటూ L/4 ప్లస్ మళ్ళీ ఏంటంటే డిస్టెన్స్ పెరిగే కొద్దిగా మూమెంట్స్ అనేవి పెరుగుతూ ఉంటాయి మనకి. బట్ లోడింగ్ లేదు కాబట్టి లోడింగ్ లేదు కానీ బెండింగ్ మూమెంట్స్ పెరుగుతూ ఉన్నాయి. అంటే ఇక్కడ ఏమవుతుందంటే ఇట్ విల్ బి ద స్ట్రైట్ లైన్. సో ద వేరియేషన్ ఆఫ్ బెండింగ్ మూమెంట్ బిట్వీన్ A to B. సో A to Bలో బెండింగ్ మూమెంట్ వేరియేషన్ లీనియర్గా ఉంటుంది. ద మ్యాక్సిమం వాల్యూ ఎట్ ఏ దగ్గర మ్యాక్సిమం వాల్యూ ఉంటుంది. ద మ్యాక్సిమం వాల్యూ అట్ బెండింగ్ అట్ పాయింట్ A అండ్ వేరీస్ లీనియర్లీ. మ్యాక్సిమం షియర్ స్ట్రెస్ ఎట్ సాలిడ్ షాఫ్ట్ డైరెక్ట్ ఫార్ములా అడిగాడు. సో మ్యాక్సిమం షియర్ స్ట్రెస్ టౌ మ్యాక్స్ ఈక్వల్స్ టు 16T/πd3. సో డైరెక్ట్ ఫార్ములా సబ్స్టిట్యూషన్. ఓకే యాంగిల్ ఆఫ్ ట్విస్ట్ అన్ని బాల్ వచ్చే క్వశ్చన్స్ అడిగాడు, అన్ని ఫార్ములా డైరెక్ట్ ఫార్ములా క్వశ్చన్స్. సో థీటా ఈక్వల్స్ టు TL/GJ. సో ఈ క్వశ్చన్స్ చూస్తుంటే సగానికి గేట్ మాస్టర్స్ వాళ్ళకి జాబ్ కొట్టేటట్టు ఉన్నారు. సో ఇవన్నీ క్లాస్లో డిస్కస్ చేసాం. సో అట్ ది సేమ్ టైం టెస్ట్ సిరీస్లో కూడా ఈ క్వశ్చన్స్ అన్నీ మేము ఫ్రేమ్ చేసాం మనం ఓకేనా. సో రేషియో ఆఫ్ ది హూప్ స్ట్రెస్ టు ద హూప్ స్ట్రెయిన్. సో హూప్ స్ట్రెస్ ఫార్ములా ఏంటి 6 cylinders. సో PD/2T is the hoop stress and hoop strain PD/40 into Young's modulus 2 minus mu, and this is the formula to find out the hoop strain. Okay, so ratio అడుగుతున్నాడు. సో hoop stress to the hoop strain. సో నీకు ఏమొస్తుందంటే PD/2T సో 2 times ఇది క్యాన్సిల్ అవుతుంది. సో విచ్ విల్ బి ఈక్వల్స్ టు 2E/2 minus mu అవుతుంది. 2E/2 minus mu అవుతుంది. దిస్ విల్ బి ద ఆన్సర్. ఆప్షన్స్లో ఇది ఉంటే ఇది మనం టిక్ చేస్తాం మనం. సెకండ్ ఫార్ములా ఈజ్ అప్లికబుల్ ఫర్. సో సెకండ్ ఫార్ములాస్ దేనికి అప్లికబుల్ అవుతుందంటే సెకండ్ ఫార్ములా ఈజ్ అప్లికబుల్ ఫర్ ది లాంగ్ కాలమ్స్ విత్ ద ఎసెంట్రికల్ లోడింగ్. సో లాంగ్ కాలమ్స్ అనేవి ఎసెంట్రికల్ లోడ్ సబ్జెక్ట్ అయినప్పుడు మనకి సెకండ్ ఫార్ములా అనేది యూస్ చేస్తాం మనం. సో సెకండ్ ఫార్ములా కావచ్చు, ప్రొఫెసర్ ఫెర్రీస్ ఫార్ములా కావచ్చు, మోడిఫైడ్ యూలర్స్ థియరీ కావచ్చు, మోడిఫైడ్ ర్యాంకిన్స్ ఫార్ములా కావచ్చు, ఇవన్నీ కూడా సో లాంగ్ కాలమ్స్ అనేవి ఎసెంట్రికల్ లోడ్ సబ్జెక్ట్ అయినప్పుడు ఈ ఫార్ములాస్ యూజ్ చేస్తాం. డైరెక్ట్ క్వశ్చన్ ఇది. సో దీని గురించి పెద్ద మనం వరి అవ్వాల్సిన అవసరం ఏం లేదు. నెక్స్ట్ క్వశ్చన్, దీనికి షియర్ ఫోర్స్ డయాగ్రామ్ డ్రా చేయమన్నాడు. సో షియర్ ఫోర్స్ డయాగ్రామ్ డ్రా చేయాల్సి వస్తే సో ద టోటల్ లోడ్ ఇంటెన్సిటీ విల్ బి వాట్ ఈస్ ద టోటల్ లోడ్ ఇంటెన్సిటీ హియర్ WL/2. సో WL/2 అన్నప్పుడు RA ప్లస్ RB ఈక్వల్స్ టు WL/2 and taking moment about A equals to 0 చేస్తే RB into, let us take this as the RB reaction, let us take this as the RA reaction, RB into L anti-clockwise movement, WL/2 into ఎక్కడ కాన్సన్ట్రేట్ అవుద్ది L/4 డిస్టెన్స్లో కాన్సన్ట్రేట్ అవుద్ది. సో మైనస్ WL/2 into L/4 ఈక్వల్స్ టు 0. సో ఫ్రమ్ దిస్ వన్ RB ఈక్వల్స్ టు WL/8. సో రియాక్షన్ at B ఈక్వల్స్ టు WL/8. సో ఈ WL/8 అయినప్పుడు అదెంత అవుదాము మనకి RA వాల్యూ. RA విల్ బి ఈక్వల్స్ టు WL/2 మైనస్ WL/8. సో దిస్ విల్ బి ఈక్వల్స్ టు 4 అంటే 3WL/8. సో ద రియాక్షన్ హియర్ ఈస్ 3WL/8. దిస్ రియాక్షన్ ఈస్ 3WL/8. సో దీస్ ఆర్ ది
రియాక్షన్స్, ఆర్ఏ వాల్యూ ఎంత, ఆర్బి వాల్యూ ఎంత. సో దీన్ని షియర్ ఫోర్స్ డయాగ్రామ్ డ్రా చేస్తే రైట్ సైడ్ అపోర్ట్ టేక్ నెగిటివ్, వాల్యూ ఎంత WL/8, లెఫ్ట్ సైడ్ అపోర్ట్ టేక్ పాజిటివ్. సో రైట్ సైడ్ నుంచి వస్తే అపోర్ట్ నెగిటివ్ తీసుకుంటాం, లెఫ్ట్ సైడ్ నుంచి వస్తే అపోర్ట్ పాజిటివ్ తీసుకుంటాం మనం. సో దిస్ వాల్యూ విల్ బీ ఈక్వల్స్ టు WL/8, this value will be equal to 3WL/8 and this value will be WL/8. సో బి నుంచి సి వరకు లోడింగ్ ఏం లేదు కాబట్టి రైట్ సైడ్ అపోర్ట్ టేక్ నెగిటివ్, సేమ్ షియర్ ఫోర్స్ అనేది ఇక్కడ దాకా కంటిన్యూ అవుతుంది మనకి. సో ఇక్కడ నుంచి ఏమవుతుంది మనకి, సో ఇక్కడ నుంచి ఏమవుతుంది, ఇక్కడ నెగిటివ్ నుంచి పాజిటివ్కి వెళ్తుంది మనకి. ఇది ఎలా వెళ్తుంది సార్ అంటే మనకి ఎలా వెళ్తుంది, ఇక్కడ ఉన్న లోడింగ్ అనేది, సో 1 minute, సో ఇక్కడ ఉన్న లోడింగ్ అనేది యూడిఎల్ లోడింగ్ కాబట్టి సో నీకు లీనియర్గా వేరీ అవుతుంది మనకి. సో దిస్ విల్ బీ ద షియర్ ఫోర్స్ డయాగ్రామ్. సో మీరు ఎగ్జామ్లో మేబీ డయాగ్రామ్ నెగిటివ్ రివర్స్లో కూడా ఇచ్చుండొచ్చు, ఎందుకంటే నేను క్యాలిక్యులేషన్లో రైట్ సైడ్ అప్పుడు నెగిటివ్ తీసుకున్నాను, మేబీ ఎగ్జామ్లో రైట్ సైడ్ అప్పుడు పాజిటివ్ తీసుకొని ఉండొచ్చు. పాజిటివ్ తీసుకుని ఉంటే ఈ డయాగ్రామ్ రివర్స్లో వస్తుంది మీకు, ఓకేనా. సో ఎగ్జామ్లో ఇది ఉంటే ఇది టిక్ చేస్తారు, రివర్స్లో ఉంటే రివర్స్లో టిక్ చేస్తారు. అండ్ సేమ్ వే ఈ ఎక్కడ షియర్ ఫోర్స్ 0 అవుద్దని కూడా క్వశ్చన్ అడిగినట్టున్నాడు. ఇదే డయాగ్రామ్లో షియర్ ఫోర్స్ ఎక్కడ 0 అవుద్దని కూడా అడిగినట్టున్నాడు. సో షియర్ ఫోర్స్ ఎక్కడ 0 అవుతుందంటే ఐఎమ్ రిమూవింగ్ దిస్. సో షియర్ ఫోర్స్ at x equals to 0, left side upward take positive something WL/8 minus W into x equals to 0. So from this one x equal to 3L/8 distance. సో 3L/8 డిస్టెన్స్లో షియర్ ఫోర్స్ వాల్యూ 0 అవుతుంది ఫ్రమ్ దిస్ ఎండ్. ఎండ్ నుంచి 3L/8 డిస్టెన్స్లో నాకు షియర్ ఫోర్స్ అనేది 0 అవుతుంది, ఓకేనా. సో ఎగ్జామ్లో ఈ ఆప్షన్ ఉంటే ఆటోమేటిక్గా ఆప్షన్ టిక్ చేస్తాం. మేబీ రివర్స్లో ఇచ్చినా కూడా అదే ఆన్సర్ కరెక్ట్ అవుతుంది, ఎందుకంటే మనం రైట్ సైడ్ అప్పుడు నెగిటివ్ తీసుకున్నాం, మేబీ ఎగ్జామ్లో రైట్ సైడ్ అప్పుడు పాజిటివ్ తీసుకొని ఉండొచ్చు. కన్వెన్షన్ ఎవరి కన్వెన్షన్ వాళ్ళు ఇష్టం మనకి. ద బెండింగ్ మూమెంట్ ఈజ్ 0 జనరల్గా. సో బెండింగ్ మూమెంట్ అనేది 2 కేసెస్లో 0 అవుతుంది. ఒకటి సింప్లీ సపోర్టెడ్ విత్ పాయింట్ లోడ్స్ కానీ యూడిఎల్ కానీ యూవిఎల్ కానీ ఉన్నప్పుడు సపోర్ట్స్ దగ్గర 0 అవుతుంది. అండ్ ఇంకోటి ఏంటంటే పాయింట్ ఆఫ్ కాంట్రాఫ్లెక్స్ దగ్గర బెండింగ్ మూమెంట్ 0 అవుతుంది, ఎందుకంటే నెగిటివ్ నుంచి పాజిటివ్ బెండింగ్ మూమెంట్ సైన్ చేంజ్ అవుతుందంటే నెగిటివ్ నుంచి పాజిటివ్కి వెళ్ళేటప్పుడు ఖచ్చితంగా 0 టచ్చే కదా వెళ్ళాల్సింది. సో బెండింగ్ మూమెంట్ 0 అనేది సో ఇదర్ క్యాంటిలివర్స్లో ఫ్రీ ఎండ్ దగ్గర కావచ్చు, లేదా ఓవర్ హ్యాంగింగ్ బీమ్స్లో ఫ్రీ ఎండ్ దగ్గర ఉండొచ్చు, లేదా సింప్లీ సపోర్టెడ్ బీమ్లో రోలర్ దగ్గర కానీ హింజ్ దగ్గర కానీ 0 ఉండొచ్చు. సో అవన్నీ ఎగ్జామ్లో వాడు అడగలేదు. వాడు ఏమన్నాడంటే పాయింట్ ఆఫ్ కాంట్రాఫ్లెక్స్ దగ్గర 0 అవుతుందా, సో షియర్ ఫోర్స్ 0 అయిన దగ్గర 0 అవుతుందా, షియర్ ఫోర్స్ మ్యాక్సిమం అయిన దగ్గర 0 అవుతుందా. సో అప్రోప్రియేట్ ఆన్సర్ అయితే పాయింట్ ఆఫ్ కాంట్రాఫ్లెక్స్ దగ్గర అయితే బెండింగ్ మూమెంట్ సైన్ చేంజ్ అవుతుంది కాబట్టి ఖచ్చితంగా అక్కడ 0 టచ్ వెళ్ళాలి కాబట్టి పాయింట్ ఆఫ్ కాంట్రాఫ్లెక్స్ దగ్గర బెండింగ్ మూమెంట్ అనేది 0 అవుతుంది. వేరియేషన్ ఆఫ్ షియర్ స్ట్రెస్ ఇన్ ఏ సర్క్యులర్ షాఫ్ట్ ఆఫ్ టార్షన్. సో సర్క్యులర్ షాఫ్ట్ తీసుకున్నప్పుడు ఇఫ్ యూ కన్సిడర్ ఎనీ ప్లేన్స్, సో ఈ ప్లేన్స్ మీద నీకేంటమ్మా నువ్వు టార్షన్ అప్లై చేస్తే సో ఎలిమెంట్స్ అన్ని నీకేమవుతాయి, రొటేట్ అవుతాయి కదా. సో ఇఫ్ యూ అప్లై ద టార్షన్ ద షియర్ స్ట్రెస్ వేరియేషన్ విల్ బి లీనియర్. ద వేరియేషన్ ఆఫ్ ది షియర్ స్ట్రెస్ విల్ బి లీనియర్ ఇన్ ద క్రాస్ సెక్షన్. సో క్రాస్ సెక్షన్లో షియర్ స్ట్రెస్ అనేది లీనియర్గా వేరీ అవుతుంది. అండ్ టార్షన్ ఈక్వేషన్ డైరెక్ట్ క్వశ్చన్ ఇది, g(L) ఈక్వల్స్ టు T/J ఈక్వల్స్ టు τ/r. ఇది కూడా ఒక క్వశ్చనేనా. సో దిస్ ఇస్ అ టార్షన్ ఈక్వేషన్. నెక్స్ట్ వన్ అజంప్షన్ ఆఫ్ ప్యూర్ బెండింగ్. సో యాక్చువల్గా మనకు ఒక 8 అజంప్షన్స్ ఉంటాయి ప్యూర్ బెండింగ్లో, 8 అజంప్షన్స్ ఉంటాయి. సో ఆ అజంప్షన్స్లో మనకి ఏమి ఇచ్చాడంటే ప్లేన్ ఆఫ్ ది క్రాస్ సెక్షన్ రిమైన్స్ ప్లేన్ అన్నాడు, అండ్ హోమోజీనియస్ అన్నాడు, ఐసోట్రోపిక్ నేచర్ ఇచ్చాడు. సో అక్కడ ఇచ్చిన రాంగ్ అజంప్షన్ ఏంటి సార్ అంటే, సో మనకి తీసుకున్న అజంప్షన్ ఏంటంటే ద రేడియస్ ఆఫ్ ది కర్వేచర్ షుడ్ బి వెరీ హయ్యర్ దాన్ ది డైమెన్షన్స్ ఆఫ్ ది బీమ్. సో మనకి ప్యూర్ బెండింగ్ ఈక్వేషన్లో ఒక అజంప్షన్ ఉంటుంది, ఏముంటుందంటే ద రేడియస్ ఆఫ్ కర్వేచర్ ఆఫ్ ది బీమ్ షుడ్ బి వెరీ గ్రేటర్ దాన్ ది డైమెన్షన్స్ ఆఫ్ ది బీమ్. సో వాడేమి ఇచ్చాడంటే లెస్ దాన్ ది డైమెన్షన్స్ ఆఫ్ ది బీమ్ అన్నాడు. సో దట్ ఈస్ అ రాంగ్ స్టేట్మెంట్, ఓకేనా. సో మన క్లాస్లో ఆల్రెడీ గేట్ మాస్టర్స్ క్లాస్ విన్న వాళ్ళకి మీకు ఐడియా ఉండి ఉంటుంది. సో ఈ ఒక్క అజంప్షన్ మీద దాదాపు ఒక 2-3 మినిట్స్ 3-4 మినిట్స్ మనం ఈ ఒక్క అజంప్షన్ గురించి డిస్కస్ చేస్తాం మనం, ఎందుకు ఇలానే ఎందుకు అజంప్షన్ కన్సిడర్ చేశారనేది, ఓకేనా. సో ఇది రాంగ్ స్టేట్మెంట్ వాడు ఇచ్చింది మనకి యాక్చువల్గా ఉండాల్సింది ఫార్ గ్రేటర్ దాన్ ఉండాలి, వాడు లెస్ దాన్ అని ఇచ్చాడు, అది రాంగ్ స్టేట్మెంట్. అది రేషియో ఆఫ్ ఎఫెక్టివ్ లోడ్ క్యారింగ్ కెపాసిటీస్ అని అడిగాడు. రేషియోస్ ఆఫ్ ది లోడ్ క్యారింగ్ కెపాసిటీ అన్నాడు. P fix టు ద P పిన్. సో P fix టు ద P పిన్ అడుగుతున్నాడు. సో L ఆఫ్ ది పిన్ టు ద L ఆఫ్ ది ఫిక్స్.
హోల్ స్క్వేర్. సో L of the pin వాల్యూ ఎంతమ్మా, దిస్ విల్ బి ఈక్వల్స్ టు క్యాపిటల్ L ఓన్లీ. L of the ఫిక్స్ వాల్యూ ఎంత, L/2 హోల్ స్క్వేర్ విచ్ ఇస్ ఈక్వల్స్ టు 4. లోడ్ క్యారింగ్ కెపాసిటీ ఆఫ్ ది ఫిక్స్ టు ద పిన్. మేబీ ఎగ్జామ్లో వాడు పిన్ టు ద ఫిక్స్ అడుగుండొచ్చు. సో ఒక ఫిక్స్ కండిషన్, ఒక పిన్ కండిషన్, బోత్ ఎండ్స్ ఆర్ ఫిక్స్డ్, బోత్ ఎండ్స్ ఆర్ పిన్ కనెక్షన్ ఇచ్చి లోడ్ క్యారింగ్ కెపాసిటీస్ అడిగారని చెప్పి స్టూడెంట్స్ ఇన్పుట్ ఇచ్చారు. అది మరి ఫిక్స్ టు ద పిన్ ఇచ్చాడా, లేకపోతే పిన్ టు ద ఫిక్స్ ఇచ్చాడా ఐడియా లేదు. సో ఫిక్స్ టు ద పిన్ ఇస్తేనేమో 4 అవుతుంది ఆన్సర్. పిన్ టు ద లోడ్ క్యారింగ్ కెపాసిటీ ఆఫ్ ది పిన్ టు ద ఫిక్స్ ఇస్తే 1/4 అవుతుంది. సో ఇచ్చిన క్వశ్చన్ బట్టి మనం ఈజీగా, సింపుల్ క్వశ్చనే కాబట్టి సో మీరు సాల్వ్ చేసే ఉంటారు ఇది క్వశ్చన్. సింప్లీ సపోర్టెడ్ బీమ్ హ్యావింగ్ ఏ పాయింట్ లోడ్, డాష్ వేరియేషన్ ఆఫ్ ది బెండింగ్ మూమెంట్ డయాగ్రామ్. మేబీ నాకు తెలిసి ఇదంతా డిప్లొమా స్టాండర్డ్ కాబట్టి ఇలాంటి క్వశ్చన్స్ ఇచ్చినట్టున్నాడు అన్నీ. అదే ఏడబ్ల్యూ అయితే కొంచెం మంచి క్వశ్చన్స్ ఎక్స్పెక్ట్ చేసేవాళ్ళం, అన్నీ ఏంటంటే జస్ట్ డైరెక్ట్ క్వశ్చన్స్ ఇచ్చాడు. ఓకేనా. సో వాట్ ఈస్ ద బెండింగ్ మూమెంట్ డయాగ్రామ్, లీనియర్ వేరియేషన్. సో లీనియర్ వేరియేషన్ అవుతుంది మనకి. ఓకేనా. నెక్స్ట్ వన్ బెండింగ్ మూమెంట్ వేరియేషన్. సో బెండింగ్ మూమెంట్ వేరియేషన్ ఈక్వేషన్ అడిగినట్టున్నాడు ఈ క్వశ్చన్కి. సో ఈక్వేషన్ అడిగితే సో ఎక్స్ అనే డిస్టెన్స్ దగ్గర, అంటే ఎక్స్ అనే డిస్టెన్స్ దగ్గర బెండింగ్ మూమెంట్ ఈక్వేషన్ అడిగాడు. సో ద టోటల్ రియాక్షన్ విల్ బి, so this one having a some W kN per meter and having a total length of L value, so the reaction will be WL/2. so bending moment at any section x equals to WL/2 minus, so what about this intensity, ఈ intensity of the load ఎంత ఉంటుంది సార్ అంటే W into x/L, W into x/L ఉంటుంది మనకి. so the total load intensity here is half into x into W x/L. So the total load intensity equal to W x square by 2L. అండ్ ఇది ఎక్కడ ఎంత డిస్టెన్స్లో కాన్సన్ట్రేట్ అవుతుంది అంటే ఇటు నుంచి 2x/3 డిస్టెన్స్ ఉంటుంది, ఇటు నుంచి x/3 డిస్టెన్స్లో కాన్సన్ట్రేట్ అవుతుంది. సో ఫ్రమ్ దిస్ వన్ WL/2 మైనస్ WX³/6L. సో ఇది జనరల్ ఈక్వేషన్. మేబీ ఇందులో నుంచి ఏమైనా కామన్ తీసి ఏమైనా అడిగాడో మాకైతే ఐడియా లేదు. సో ఆప్షన్స్లో ఉన్న ఏమో దీన్ని జస్ట్ రియల్ అడ్జస్ట్మెంట్ చేసి ఆ క్వశ్చన్ అడిగాడు, ఒకసారి చెక్ చేసుకుని దానికి ఆన్సర్ టిక్ చేస్తాం. ఇదైతే జనరల్ ఈక్వేషన్. వాడు అందులో నుంచి ఏమైనా W/2 కామన్ తీసి అడిగాడా, లేకపోతే WL/2 కామన్ తీసి ఏమైనా అడిగాడా, సో ఏం కామన్ తీసాడని నాకు ఐడియా లేదు. సో మేబీ ఆప్షన్ అయితే రా ఈక్వేషన్ అయితే ఇది. సో దీన్ని మాడిఫై చేసి అడుగుండొచ్చు మేబీ. ఓకేనా. సో ఇది బెండింగ్ మూమెంట్ వేరియేషన్ ఈక్వేషన్ అడిగాడు. సో ప్రాట్ టైప్ ఆఫ్ ట్రసెస్. సో కొన్ని ఆప్షన్స్ ఇచ్చాడు మనకి, ప్రాట్ టైప్ ఆఫ్ స్ట్రెసెస్ అని. సో ప్రాట్ టైప్ ఆఫ్ స్ట్రెస్ అంటే మనకి యాక్చువల్గా దీంట్లో ఎం షేప్ కనిపిస్తే దాన్ని ప్రాట్ టైప్ ఆఫ్ స్ట్రెసెస్ అంటాం మనం. సో డబ్ల్యూ షేప్ మిడిల్లో కనిపిస్తే దాన్ని హో టైప్ ఆఫ్ స్ట్రెసెస్ అంటాం మనం, ట్రస్సెస్ అంటాం. అండ్ ఇక్కడ అన్నీ కూడా మనకి కే సింబల్ కనిపిస్తుంది, ఇవి కే ట్రస్సెస్. ఓకేనా. అండ్ ఇలా జిగ్జాగ్ ఉందనుకోండి ట్రస్, దాన్ని వారెన్ ట్రస్ అంటాం మనం. సో ఈ వారెన్ ట్రస్ విత్ ద వర్టికల్స్, ఇక్కడ వర్టికల్స్ కూడా ఉన్నాయి మనకి. ఓకేనా. సో ఆప్షన్ ఏంటంటే ఇది ఆప్షన్ ఏలోనే ఇది ఇచ్చాడు మనకి, ఆప్షన్ ఏలోనే ఇది ఇచ్చాడు. సో దిస్ ఇస్ ద ప్రాట్ ట్రస్. రిలేషన్ బిట్వీన్ ద మ్యూ కేజీ, సింపుల్ క్వశ్చన్ డైరెక్ట్ ఇది. మ్యూ ఈక్వల్స్ టు 3K minus 2G by 6K plus 2G. This is the direct question. సో ఆప్షన్స్లో ఇది ఉంటే మన ఇది ఆటోమేటిక్గా ఇదే టిక్ చేస్తాం మనం. రిలేషన్ బిట్వీన్ ఇంజనీరింగ్ స్ట్రెయిన్ E and true strain epsilon, there is no change in volume during the deviation, మనకు ఆల్రెడీ తెలిసిందే. సో దిస్ ఇస్ ద రిలేషన్ బిట్వీన్ ద true strain and engineering strain. So true strain equal to ln of 1 plus engineering strain, ln of 1 plus engineering strain. సో ఆప్షన్స్లో ఇది ఉంటే ఆటోమేటిక్గా మనం ఇదే టిక్ చేస్తాం. సో ఇన్ కాలమ్స్ రిలేషన్ బిట్వీన్ ద స్లెండర్నెస్ రేషియో అండ్ క్రిటికల్ స్ట్రెస్ వాల్యూ. So we know that critical stress equals to pi square by lambda square into Young's modulus. So Euler's failure envelope ఎలా ఇచ్చాడంటే అప్ టు ద క్రిటికల్ స్లెండర్నెస్ రేషియో వరకు. సో నీకు స్ట్రెస్ అనేది ఇండిపెండెంట్ మనకి. సో ఇదంతా కూడా షార్ట్ కాలమ్ రీజియన్ అంటాం. ఇక్కడ నుంచి కొంత డిస్టెన్స్ వరకు ఇంటర్మీడియట్ కాలమ్ రీజియన్ ఉంటుంది. సో దాని తర్వాత నీకు ఏమవుతుంది, లాంగ్ కాలమ్ రీజియన్ స్టార్ట్ అవుతుంది. సో ఇక్కడ నుంచి నీకేమవుతుంది, ఇక్కడ నుంచి స్లెండర్నెస్ రేషియో ఇంక్రీజ్ అయ్యే కొద్దిగా, సో స్లెండర్నెస్ రేషియో ఆఫ్ ది కాలమ్ ఇంక్రీజ్ అయ్యే కొద్దిగా సో క్రిటికల్ స్ట్రెస్ అనేది కాలమ్ మీద డిక్రీజ్ అవుతూ వెళ్తుంది మనకి. ఓకేనా. సో స్లెండర్నెస్ రేషియో ఇంక్రీజ్ అవుతుంటే
క్రిటికల్ స్లెండర్నెస్ రేషియో అనే క్రిటికల్ స్ట్రెస్ ఆఫ్ ది కాలమ్ అనేది డిక్రీజ్ అవుతూ వెళ్తుంటుంది మనకి. ఓకేనా. సో దిస్ ఈజ్ హౌ యూలర్స్ ఫెయిల్యూర్ ఎన్వలప్ ఫర్ ఏ కాలమ్. సో షియర్ ఫోర్స్ వేరియేషన్, సో డయాగ్రామ్ అడిగాడు ఇది. సో షియర్ ఫోర్స్ వేరియేషన్, సో షియర్ ఫోర్స్ అట్ ఫ్రీ ఎండ్ ఈక్వల్స్ టు 0, ద రియాక్షన్ విల్ బి WL/2. రైట్ లెఫ్ట్ సైడ్ నుంచి వస్తే అపోర్ట్ టేక్ పాజిటివ్. ఓకే. సో ఇక్కడ ఇంటెన్సిటీ మ్యాక్సిమం ఉంది. ఇంటెన్సిటీ మ్యాక్సిమం ఉందంటే ఇక్కడ స్లోప్ అనేది మ్యాక్సిమం ఉండాలి. ఇక్కడ ఇంటెన్సిటీ 0 ఉందంటే స్లోప్ 0 ఉండాలి. సో దిస్ ఇస్ ద వేరియేషన్ అండ్ దిస్ విల్ బి ద సెకండ్ డిగ్రీ పారాబోలా. This will be the second degree parabola. Here slope is maximum, here slope is 0. So intensity 0 ఉంది కాబట్టి స్లోప్ 0 ఉండాలి. ఇక్కడ ఇంటెన్సిటీ లోడ్ ఇంటెన్సిటీ మ్యాక్సిమం ఉంది కాబట్టి ఇక్కడ స్లోప్ మ్యాక్సిమం ఉండాలి. సో వాడు జస్ట్ ఇది మాత్రం అడిగినట్టున్నాడు. ప్రొఫైల్ సెకండ్ డిగ్రీ పారాబోలానా థర్డ్ డిగ్రీ పారాబోలానా జస్ట్ లీనియర్ వేరియేషన్ అడిగినట్టున్నాడు. ద ఆప్షన్ విల్ బి సెకండ్ డిగ్రీ పారాబోలా. ఇఫ్ వన్ ఆబ్జెక్ట్ ఈజ్ ప్రెస్ అనదర్ ఆబ్జెక్ట్, ద స్ట్రెస్ డెవలప్డ్ ఎట్ ది కాంటాక్ట్ సర్ఫేస్. ఒక ఆబ్జెక్ట్ని ఇంకో ఆబ్జెక్ట్ ప్రెస్ చేసేటప్పుడు కాంటాక్ట్ దగ్గర ఏ స్ట్రెస్ డెవలప్ అవుతున్నాడు. ఒక ఆప్షన్లో టెన్సైల్ ఇచ్చాడు, ఒక ఆప్షన్లో రేడియల్ ఇచ్చాడు, ఒక ఆప్షన్లో బేరింగ్ స్ట్రెస్ ఇచ్చాడు, ఇంకో ఆప్షన్లో సంథింగ్ వేరే ఇచ్చినట్టున్నాడు. సో ఆన్సర్ ఈజ్ బేరింగ్ స్ట్రెస్. ఓకేనా. లోడ్ అప్లై చేసినప్పుడు ఆ లోడ్ని ఇంకో ఆ సర్ఫేస్ అనేది బేర్ చేయాలన్నమాట. సో ద టైప్ ఆఫ్ స్ట్రెస్ ఈజ్ డెవలప్డ్ ఎట్ ది సర్ఫేస్ ఈజ్ బేరింగ్ స్ట్రెస్. సో దీనికి ఆప్షన్ బేరింగ్ స్ట్రెస్. సో వాల్యూమెట్రిక్ స్ట్రెయిన్ ఆఫ్ ది థిన్ సిలిండర్, వాల్యూమెట్రిక్ స్ట్రెయిన్ ఆఫ్ ది థిన్ సిలిండర్. వాల్యూమెట్రిక్ స్ట్రెయిన్ ఆఫ్ ది థిన్ సిలిండర్ జనరల్ ఫార్ములా మనకు ఆల్రెడీ తెలుసు. సో వాల్యూమెట్రిక్ స్ట్రెయిన్ ఈక్వల్ టు PD/4T ఇంటూ E 5 - 4 μ. సో వాడు ఆప్షన్ ఇది ఇవ్వకుండా ఏం చేశాడంటే జస్ట్ ఇక్కడ 4ని తీయకుండా జస్ట్ 2నే కామన్ తీశాడు పక్కకి. సో 2 కామన్ తీస్తే ఏమవుతుంది, సో ఒక 2 లోపల తీసుకెళ్తే 2.5 అవుతుంది, ఇది -2 అవుతుంది, ఇది ఆప్షన్ ఇచ్చాడు. ఓకేనా. సో ఇది రా ఈక్వేషన్, దీంట్లో చిన్న మోడిఫికేషన్ చేసి ఏది కరెక్ట్ ఆప్షన్ అని అడిగాడు. సో డైరెక్ట్ ఫార్ములా సబ్స్టిట్యూషన్ క్వశ్చన్ ఇది. The relationship between engineering stress and true stress. So engineering stress and true stress ki ra equation idamma. So actual stress equals to engineering stress. So here actual stress equals to engineering stress into 1 plus or minus epsilon naught. So ikkada you can use the plus value, you can use the minus value. So plus ఎప్పుడు యూజ్ చేస్తాం అంటే టెన్సైల్ స్ట్రెసెస్ అప్లై చేస్తే యూజ్ చేస్తాం, మైనస్ ఎప్పుడు యూజ్ చేస్తాం అంటే కంప్రెసివ్ స్ట్రెసెస్ అప్లై చేసినప్పుడు యూజ్ చేస్తాం. సో ట్రూ స్ట్రెస్ ఈక్వల్స్ టు ఇంజనీరింగ్ స్ట్రెస్ ఇంటూ 1 plus or minus epsilon naught. సో కానీ ఆప్షన్స్లో వాడు ఏమి ఇచ్చాడంటే ఇదొక ఆప్షన్ ఇచ్చాడు, ఇదొక ఆప్షన్ ఇచ్చాడు మనకి. సో మీరు క్లియర్గా అబ్జర్వ్ చేస్తే 1 - epsilon naught ఉండాలి, కానీ అక్కడ epsilon naught -1 ఇచ్చాడు. సో మేము కన్ఫ్యూజ్ చేయడానికి ఇచ్చాడు ఆప్షన్ అది. సో దిస్ వన్ ఈజ్ ద కరెక్ట్ ఆప్షన్. ఓకేనా. సో వెన్ ఎవర్ యూ నో ది సబ్జెక్ట్, ఇట్లాంటి చిన్న చిన్న మ్యాథమెటికల్ ఏంటి మట్టి ఇవ్వాల్సింది ఇటు ఇచ్చినా కూడా మీరు ఈజీగా ఆన్సర్ చేయగలరు. ఫైండ్ ద ఓవర్ హ్యాంగింగ్ బీమ్ సింప్లీ సపోర్టెడ్. ఇది అసలు స్టేబుల్ బీమే కాదు మనకి ఇది. సో వీ కాంట్ కాల్ ఇట్ యాజ్ ఏ బీమ్. ఇది ఇది సింప్లీ సపోర్టెడ్ బీమ్, ఇది అన్స్టేబుల్ బీమ్, ఇది కంటిన్యూస్ బీమ్ అండ్ దిస్ విల్ బి ద ఓవర్ హ్యాంగింగ్ బీమ్. ఇది ఓవర్ హ్యాంగింగ్ బీమ్ మనకి. సో డేటా ఇది ఇచ్చాడు. సో లెంత్ ఆఫ్ ది బార్ ఇచ్చాడు, టెంపరేచర్ ఇనిషియల్ టెంపరేచర్ 10 degrees ఉందంట అండ్ ఫైనల్ టెంపరేచర్ 80 degrees ఉందంట, యంగ్స్ మోడల్స్ ఇచ్చాడు, ఆల్ఫా ఆఫ్ ది మెటీరియల్ ఇచ్చాడు అండ్ వాట్ ఈస్ ద స్ట్రెసెస్ ఇండ్యూస్డ్ ఇన్ ద మెటీరియల్ అన్నాడు. సో థర్మల్ స్ట్రెస్ ఈక్వల్స్ టు ఈ ఆల్ఫా చేంజ్ ఇన్ టెంపరేచర్. సో ఈ వాల్యూ ఎంత 1 × 10⁵, ఆల్ఫా వాల్యూ ఎంత ఇచ్చాడు 12 × 10⁻⁻6 అండ్ చేంజ్ ఇన్ టెంపరేచర్ ఎంతమ్మా 10 నుంచి 80కి వచ్చిందంటే 70. ఎంత వచ్చింది సతీష్ ఇది 84 Newton/mm² ఆర్ మెగాపాస్కల్. సో ఆప్షన్స్లో అది ఉంటే అది టిక్ చేసి ఉండొచ్చు మీరు. వేరియేషన్ ఆఫ్ బెండింగ్ మూమెంట్ బిట్వీన్ ఎనీ 2 sections ఆఫ్ ద బీమ్ ఈస్ కాల్డ్ యాజ్. సో వేరియేషన్ ఆఫ్ బెండింగ్ మూమెంట్, ద చేంజ్ ఇన్ బెండింగ్ మూమెంట్ బిట్వీన్ ఎనీ 2 sections, the first derivative of bending moment with respect to the distance equals to shear force. So from this one dm equals to df into shear force into dx. From this one m2 - m1 equals to, so shear force into dx, shear force value into dx is nothing but the distance, that is nothing but the area of shear force diagram. The change in bending moment between any 2 sections will be equals to the area of the shear force diagram. Given width of the strip వచ్చేసి 120 mm ఇచ్చాడు, థిక్నెస్ ఏమో 10 mm ఇచ్చాడు. ఇఫ్ ఇట్ ఈస్ బెంట్ ఇన్ టు ద ఆర్క్ ఆఫ్ ది సర్కిల్
ఆఫ్ రేడియస్ 8 meters ఇచ్చాడు అండ్ యంగ్స్ మాడ్యులస్ ఇచ్చాడు, ద మాక్సిమం వాల్యూ ఆఫ్ ది స్ట్రెస్ ఇన్ ద స్ట్రిప్ అడుగుతున్నాడు. సో ఆల్రెడీ మనకు తెలిసిందే E/R ఈక్వల్స్ టు M/I ఈక్వల్స్ టు F/Y. సో ఫ్రమ్ దిస్ వన్ F/Y ఈక్వల్స్ టు E/R రిలేషన్ మీద క్వశ్చన్ అడుగుతున్నాడు. సో ఫ్రమ్ దిస్ వన్ F ఈక్వల్స్ టు E/R ఇంటూ Y వాల్యూ. సో యంగ్స్ మాడ్యులస్ ఇచ్చినట్టున్నాడుగా 200 GPa ఇంటూ 10⁻³ అండ్ రేడియస్ వాల్యూ ఎంత ఇచ్చాడు 8 meters ఇంటూ 10⁻³ అండ్ Y థిక్నెస్ వచ్చేసి 10 mm ఇచ్చాడు మనకి. మనకు కావాల్సింది ఏంటిది Y. సో థిక్నెస్ బై 2 అంటే మనం యూజ్ చేయాల్సింది 5 mm. సో ఇఫ్ యూ సాల్వ్ దిస్ వన్ యూ విల్ గెట్ ది ఆన్సర్. ఇదంతా వచ్చింది సతీష్ 125 Newton/mm² ఆర్ MPa. సో నీకు వాల్యూ 125 Newton/mm² వాల్యూ వస్తుంది మనకి ఈ క్వశ్చన్కి. ద షియర్ ఫోర్స్ ఫ్రమ్ వాట్ డిస్టెన్స్ ఎట్ ఏ. సో ఏ డిస్టెన్స్ నుంచి షియర్ ఫోర్స్ 0 అవుతుంది, ఏ డిస్టెన్స్ నుంచి ఎక్కడ నీకు షియర్ ఫోర్స్ వాల్యూ 0 అవుతుంది. సో ఇది డైరెక్ట్ క్వశ్చన్ అమ్మా. L/√3 అంటే జీరో ఎండ్ నుంచి జీరో ఎండ్ నుంచి మనకి L/√3 వాల్యూ ఉంటుంది అండ్ అక్కడ బెండింగ్ మూమెంట్ వాల్యూ WL²/9√3 వాల్యూ ఉంటుంది. ఆల్రెడీ దీనికి సంబంధించిన డెరివేషన్స్ ఇవన్నీ కూడా మన క్లాస్లో ఉన్నాయి. సో అవన్నీ చేసినా కూడా మనకి ఇక్కడ టైం వేస్తే. సో డైరెక్ట్ వాల్యూ ఇస్ L/√3. సో ఏ డిస్టెన్స్ నుంచి L/√3 డిస్టెన్స్లో మనకి షియర్ ఫోర్స్ వాల్యూ 0 అవుతుంది. నెక్స్ట్ వన్ బెండింగ్ మూమెంట్ డయాగ్రామ్ అడిగాడు. సో సి దగ్గర క్లాక్ వైజ్ మూమెంట్ టేక్ నెగటివ్. సో హాగింగ్ కదా, ఇట్లా బెండ్ చేస్తే హాగింగ్ క్రియేట్ అవుతుంది. సో ఇక్కడ 4 kN/m. సో సి నుంచి బి వరకు వేరే ఏ మూమెంట్స్ లేవు కదా, అదే మూమెంట్ కంటిన్యూ అవుతుంది అండ్ సేమ్ మూమెంట్ అప్ టు ఎండ్ వరకు కూడా కంటిన్యూ అవుతుంది. అండ్ ఇక్కడ పాయింట్ లోడ్ ఇచ్చాడు కాబట్టి ఈ పాయింట్ లోడ్ త్రూ నీకు ఇక్కడ లీనియర్గా వేరీ అవుతుంది. సో ఇది 4 + 2 × 1 సో 2 meter అంటే ఈ వాల్యూ వచ్చేసి 6 meter ఉంటుంది కంప్లీట్ వాల్యూ. సో దిస్ ఇస్ ద బెండింగ్ మూమెంట్ డయాగ్రామ్ ఫర్ దిస్ క్యాంటిలివర్ బీమ్ విత్ ద పాయింట్ లోడ్ అండ్ కాన్సన్ట్రేటెడ్ మూమెంట్. ఆల్రెడీ మీకు ఈజీ క్వశ్చన్ కాబట్టి ఇది కూడా మీరు సాల్వ్ చేసే ఉండొచ్చు. నెక్స్ట్ వన్ ఫార్ములా ఆఫ్ సింపుల్ బెండింగ్. సో సింపుల్ బెండింగ్ ఈక్వేషన్ అడుగుతున్నాడు అమ్మా సింపుల్గా. ఆల్రెడీ తెలిసిందిగా మనకి E/R ఈక్వల్స్ టు M/I ఈక్వల్స్ టు F/Y. సో చాలామంది దీన్ని ఈజీగా గుర్తుపెట్టుకోవడం కోసం ఎలిజబెత్ రాణి మే ఐ ఫాలో యూ అంటారు. ఎలిజబెత్ రాణి మే ఐ ఫాలో యూ ఒక సింపుల్ షార్ట్ కట్స్ ఇలా చెప్తూ ఉంటారు మనకి. ఓకేనా. సో దిస్ ఇస్ అ సింపుల్ బెండింగ్ ఈక్వేషన్. హూప్ స్ట్రెయిన్ అండ్ థిన్ సిలిండర్ ఇందాకే డిస్కస్ చేశాను. సో హూప్ స్ట్రెయిన్ ఈక్వల్స్ టు PD/40 × యంగ్స్ మాడ్యులస్ 2 - μ. సో దిస్ ఇస్ అ ఫార్ములా టు ఫైండ్ అవుట్ ది హూప్ స్ట్రెయిన్. సో ఇది రా ఈక్వేషన్. మేబీ అందులో ఏమన్నా చిన్న మేబీ ఏమైనా అడుగుండొచ్చు లేదా డైరెక్ట్ క్వశ్చన్ ఇస్తుంటే నాకు తెలిసి ఇది మీరు టిక్ చేసి ఉండొచ్చు. మ్యాక్సిమం షియర్ స్ట్రెస్ ఆఫ్ ద హాలో షాఫ్ట్ టు ద సాలిడ్ షాఫ్ట్ ఇఫ్ ద హ్యావింగ్ ది సేమ్ మెటీరియల్. సో tau max of the hollow shaft to the tau max of the solid shaft. సో ఏమన్నాడు ఈక్వల్ రేడియస్ అన్నాడు. సో ఇక్కడ నుంచి దీనికి ఎంత రేడియస్ ఉందో ఇక్కడ నుంచి దీని నుంచి కూడా రేడియస్ ఉంది. సో బోత్ ఆర్ హ్యావింగ్ ది సేమ్ రేడియస్, ఎక్స్టర్నల్ రేడియస్ వాల్యూస్ ఏమన్నాడు. సో దిస్ విల్ బి ఈక్వల్స్ టు 1 - K⁴. ఈ వాల్యూ ఎంత ఉంటుంది మనకి 1 - K⁴ ఉంటుంది. సో ద K వాల్యూ విల్ బి small d by capital D or small r by capital R. Okay, so this is the equation. So tau max of the hollow shaft to the tau max of the solid shaft equals to 1 - K⁴. So the option ఉంటే మీరు టిక్ చేసే ఉండొచ్చు ఈ ఆప్షన్ కూడా. సో UVL on the beam also known as. సో క్వశ్చన్ చెప్పారు కానీ ఆప్షన్స్ ఏమున్నాయో చెప్పలేదు. ఓకేనా. సో ఇది మనం ఒకసారి రెస్పాన్స్ షీట్ వచ్చిన తర్వాత దీంట్లో ఆప్షన్స్ ఏమున్నాయో చూసి సో మనం దాన్ని కూడా రెస్పాన్స్ షీట్ వచ్చిన తర్వాత సొల్యూషన్స్లో ఇస్తాను నేను దీనికి సంబంధించిన ఆప్షన్. సో ద వేరియేషన్ ఆఫ్ ది షియర్ ఫోర్స్ ఈక్వేషన్. సో షియర్ ఫోర్స్ ఈక్వేషన్ అడుగుతున్నాడు. సో ఇక్కడ నుంచి x అనే డిస్టెన్స్ తీసుకున్నాను, ఈ వాల్యూ WL/2. సో షియర్ ఫోర్స్ ఎట్ ఎనీ డిస్టెన్స్ ఈక్వల్స్ టు ఇందాక చెప్పాం కదా. సో ఇంటెన్సిటీ ఎంత ఉంటుంది మనకి WX/L ఉంటుంది మనకి. సో దిస్ ఇంటెన్సిటీ విల్ బి ఈక్వల్ WX/L WL/2. Right side upward take left side upward take positive, downward take negative. So the total load intensity equal to half into base x value and height value antama WX/L.
So from this one WL by 2 minus WX square by 2L. So this is the shear force equation. So for this cantilever with the UVL, this will be the shear force equation. Okay. Next the ratio of already same concept. So load carrying capacity of the fixed free to the load carrying capacity of the pin. So P of the fixed free to the load carrying capacity of the fixed pin. So this will be equals to L of the pin to the L of the fixed free whole square, and this will be equals to L value, and this will be equals to 2L value, and this will be equals to 1 by 4. So maybe exam lo fixed free to the pin అడిగినప్పుడు 1 by 4. For example, exam lo load carrying capacity of the pin to the fixed free అడిగాడు అనుకోండి, that will be equal to 4. So just input ఇది ఇలా ఇచ్చారు మనకు వాళ్ళు స్టూడెంట్స్, అది ఫిక్స్ ఫ్రీ టు ద పిన్ అడిగారా, పిన్ టు ద ఫిక్స్ ఫ్రీ అడిగారా తెలీదు, దాన్ని బట్టి మీరు అయినా మీదైతేనే 1 by 4, రివర్స్ అడుగుంటేనేమో అది 4 వస్తుంది ఆన్సర్. ఓకే. Perry's approximate formula. So long columns లో యూజ్ చేస్తామని చెప్పాను కదా ఇందాక. సో సిగ్మా బై సిగ్మా నాట్ మైనస్ 1 minus sigma naught by sigma e equals to 1.2 into e into yc by r square. And this is the Professor Perry's formula as per Indian Standard IS code book. సో అన్ని స్టీల్ కాలమ్స్ అనేవి ఈ ఫార్ములా బేస్ చేసుకుని మనం డిజైన్ చేయాలి. సో అందుకని ప్రొఫెసర్ పెరిస్ ఫార్ములా ఇంపార్టెంట్, అందుకని అడుగుండొచ్చు మేబీ ఈ ఫార్ములా మీద క్వశ్చన్. సో టార్షనల్ స్టిఫ్నెస్, the torsional stiffness equals to T by theta which is equals to GJ by L. So maybe options లో ఇది ఇచ్చాడా తెలీదు. సో స్టూడెంట్ అయితే ఇది ఇచ్చాడని చెప్పి ఇచ్చారు. సో GJ by L is the correct answer. ఆప్షన్స్లో GJ by L ఉంటే దట్ విల్ బి ద కరెక్ట్ ఆన్సర్. నెక్స్ట్ వన్, ఒక 3D అంటే ఒక క్యూబ్ ఇచ్చేసి ఈ ఫోర్సెస్, ఇది F1 అన్నాడు, F2 అన్నాడు, F3 అన్నాడు, సమ్ 3 ఫోర్సెస్ ఇచ్చాడు. ఈ ఫోర్సెస్ అనేవి ఏంటి అన్నాడు. సో కోప్లానర్ కాన్కరెంట్ ఫోర్సెసా, నాన్ కోప్లానర్ నాన్ కాన్కరెంట్ ఫోర్సెసా, కోప్లానర్ నాన్ కాన్కరెంట్ ఫోర్సెసా, సంథింగ్ క్వశ్చన్ అడిగాడు. సో ఇవన్నీ కూడా ఒక పాయింట్ నుంచి వెళ్తున్నాయి కదా, ఈ ఫోర్సెస్ అన్నీ కూడా సింగిల్ పాయింట్ నుంచి వెళ్తున్నాయి మనకి, ఇవన్నీ కాన్కరెంట్ ఫోర్సెస్. బట్ ఇదేమో ఈ ప్లేన్లో ఉంటే ఇది ఈ ప్లేన్లో ఉంది, ఇది ఈ ప్లేన్లో ఉంది, ఒకటేమో వై ప్లేన్లో ఉంది, ఒకటేమో ఎక్స్ ప్లేన్లో ఉంది, ఇంకోటేమో జెడ్ ప్లేన్లో ఉంది మనకి. సో ఇవన్నీ కూడా కోప్లానర్ ఫోర్సెస్ కాదు, అన్నీ కూడా డిఫరెంట్ ప్లేన్స్ మీద డిస్ట్రిబ్యూట్ అయినాయి కాబట్టి. సో ద ఆన్సర్ ఈజ్ నాన్ కోప్లానర్ concurrent forces. Option is non-coplanar concurrent forces. So symbol of single V-butt joint. V-butt joint ki ina symbol ఏంటని అడిగాడు. సో మాకు ఆల్రెడీ తెలుసు, మన స్టీల్లో డిస్కస్ చేసి ఉంటారు. సో దిస్ ఇస్ ద V-butt joint symbol and this is the double V-butt joint symbol. ఇది double V-butt joint symbol, ఇది single V-butt joint symbol. నెక్స్ట్ వన్, వేరియేషన్ ఆఫ్ ది బెండింగ్ మూమెంట్. సో ఇక్కడ ఏమడిగాడు, ఈక్వేషన్ అడిగాడా, ఫార్ములా అడిగాడా? ఈక్వేషన్ అడిగాడా? ఓకే. సో వేరియేషన్ ఆఫ్ బెండింగ్ మూమెంట్. సో బెండింగ్ మూమెంట్ ఈక్వేషన్, షియర్ ఫోర్స్ ఈక్వేషన్. షియర్ ఫోర్స్ కూడా ఈక్వేషన్ అడిగాడా? షియర్ ఫోర్స్ కూడా ఈక్వేషన్ అడిగాడా? ఓకే. సో ఫస్ట్ షియర్ ఫోర్స్ ఈక్వేషన్ తీసి తర్వాత బెండింగ్ మూమెంట్ ఈక్వేషన్ తీద్దాం. కిలో న్యూటన్ పర్ మీటర్. ద టోటల్ లోడ్ ఇంటెన్సిటీ విల్ బి half into base into height. So half into base into height is nothing but the WL by 2 is the total load intensity. So ఇచ్చిన symmetrical loading కాబట్టి reactions will be total load by 2. So WL by 4 and this will be WL by 4. ఇది WL by 4, ఇది WL by 4. సో x అనే డిస్టెన్స్ దగ్గర ఏం క్యాలిక్యులేట్ చేయాలి, నేను షియర్ ఫోర్స్ ఈక్వేషన్ క్యాలిక్యులేట్ చేయాలి, బెండింగ్ మూమెంట్ ఈక్వేషన్ క్యాలిక్యులేట్ చేయాలి. సో షియర్ ఫోర్స్ అట్ x డిస్టెన్స్. సో ఈ వాల్యూ W అయితే x అనే డిస్టెన్స్ దగ్గర ఈ వాల్యూ ఎంత ఉంటుంది సార్ అంటే ఆల్రెడీ ఇందాకే డిస్కస్ చేసాం, WX by L లీనియర్ వేరియేషన్ అమ్మా. సో L by 2 డిస్టెన్స్ దగ్గర ఇంటెన్సిటీ W ఉంటే x అనే డిస్టెన్స్ దగ్గర ఇంటెన్సిటీ ఎంత. సో ఫ్రమ్ దిస్ వన్ దిస్ వాల్యూ ఈక్వల్ టు WX into WX by 2L సారీ. సో దిస్ వాల్యూ విల్ బి W into X by 2L. So shear force, right side upward take negative WL by 4 minus total load intensity. So if we calculate the total load intensity, half into base into height WX by 2L.
సో Wx square by 4L. Okay, so Wx square by 4L. This will be the shear force equation. This will be the shear force equation. And total load enta half into base into height, WL by 2 is the total load intensity. Ichina symmetrical loading kabatti reactions will be total load by 2, WL by 4 and WL by 4. ఇక్కడ నుంచి ఏంటమ్మా నీకు L by 2 డిస్టెన్స్కి ఎంత వేరీ అవుతుంది, ఇది W అనే లోడ్ ఇంటెన్సిటీకి వేరీ అవుతుంది X అనే డిస్టెన్స్ దగ్గర. సో L by 2 డిస్టెన్స్కి W ఇంటెన్సిటీ ఉంటే X అనే డిస్టెన్స్కి ఎంత వాల్యూ ఉంటుంది, సో వాల్యూ ఎంత ఉంటుంది, WX by 2L వాల్యూ ఉంటుంది. అండ్ అక్కడ నుంచి టోటల్ లోడ్ ఇంటెన్సిటీ ఈక్వల్ టు హాఫ్ ఇంటూ బేస్ ఇంటూ హైట్. సో హాఫ్ ఇంటూ బేస్ వాల్యూ అంతా X వాల్యూ, హైట్ వాల్యూ అంతా WX by 2L విచ్ ఇస్ ఈక్వల్ టు WX square by 4L. సో దిస్ ఇస్ ద షియర్ ఫోర్స్ ఈక్వేషన్ అండ్ బెండింగ్ మూమెంట్ ఈక్వేషన్. So bending moment at any distance, WL by 4 into, I am taking this section, WL by 4 into distance and X value. If you apply the load, so this is going to be bend in a sagging bending moment minus, so due to this load we are having a hogging bending moment. So E end nunchi X by 3 distance lo locate avuddi, E end nunchi 2X by 3 distance locate avuddi. Manaki ikkada calculate chestunam kabatti load into perpendicular distance idi sagging, load into perpendicular distance idi hogging. So total load intensity enta vachindi manaki Wx square by 4L into ఈ distance X by 3. So WL by 4 into X minus W X is cube by 12L. So this is the bending moment equation at X distance. X అనే distance దగ్గర so bending moment value ఇది. ఓకేనా. సో దిస్ ఇస్ ద షియర్ ఫోర్స్ ఈక్వేషన్, దిస్ వన్ ఇస్ ద బెండింగ్ మూమెంట్ ఈక్వేషన్. ఓకే, సో మనకు వచ్చిన ఇన్పుట్స్ ఇవ్వమ్మా, అదే లాస్ట్ స్లైడ్. సో మనకు వచ్చిన ఇన్పుట్ క్వశ్చన్స్ ఇవి. సో ఆల్మోస్ట్ ఆల్ ఒక 42 స్లైడ్స్ అంటే సో దగ్గర మనం 43-45 క్వశ్చన్స్ డిస్కస్ చేసాం మనం. సో నెక్స్ట్ ఫ్లూయిడ్ మెకానిక్స్ సంబంధించిన క్వశ్చన్స్ అనేవి మన ఫ్లూయిడ్ మెకానిక్స్ ఫ్యాకల్టీ ఎక్స్ప్లెయిన్ చేస్తారు. అవి కూడా మనం తొందరలోనే వీడియో అనేది అప్లోడ్ చేస్తాం మనం. ఓకేనా, థ్యాంక్ యూ.